హాయ్ గాయ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఇవాళ మనం డిస్కస్ చేసుకునే టాపిక్ వచ్చేసేసి టూ క్యావిటీ క్లైస్ట్రాన్. బిఫోర్ ప్రీవియస్ వీడియోలో మనము రిఫ్లెక్స్ క్లైస్ట్రాన్ చెప్పుకున్నాం కదా. సో 1 క్యావిటీ ఉంటే అది రిఫ్లెక్స్ క్లైస్ట్రాన్, 2 క్యావిటీస్ ఉంటే అది 2 క్యావిటీ క్లైస్ట్రాన్ అని చెప్పేసి. సో దిస్ ఈజ్ ద 2 క్యావిటీ క్లైస్ట్రాన్. అక్కడ మనం అబ్జర్వ్ చేస్తే ఓన్లీ 1 క్యావిటీ మాత్రమే ఉంది. ఇక్కడ మనకి 2 క్యావిటీస్ ఉంటాయి. దట్ ఈస్ ఆర్ఎఫ్ ఇన్, ఆర్ఎఫ్ అవుట్కి సంబంధించిన టూ క్యావిటీస్ ఉంటాయి. ఇన్పుట్ క్యావిటీ, అవుట్పుట్ క్యావిటీ. వీటిని మనం బంచర్, క్యాచర్ అని కూడా అంటాము. సో దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ రిఫ్లెక్స్ అండ్ 2 క్యావిటీ క్లైస్ట్రాన్స్. సో ఇప్పుడు మనము డెఫినిషన్, అలాగే కన్స్ట్రక్షన్, ఆపరేషన్, వర్కింగ్, గ్రాఫ్ చూద్దాము. సో ఫస్ట్ మనము డెఫినేషన్కి వెళ్ళిపోదాం. సో a klystron is a vacuum tube that can be either as a generator or an amplifier of power at the microwave frequency. ఇది వచ్చేసేసి మనకి ఆల్రెడీ వీ హ్యావ్ నో ఇట్ ఈస్ అ వాక్యూమ్ ట్యూబ్ అని. సో క్లైస్ట్రాన్ అనేది ఇట్ ఈస్ అ వాక్యూమ్ ట్యూబ్ అండ్ ఇట్ ఈస్ యూజ్డ్ యాజ్ జనరేటర్గా యూజ్ చేయొచ్చు, అలాగే యాంప్లిఫైయర్గా యూజ్ చేయొచ్చు ఎట్ ద మైక్రోవేవ్ ఫ్రీక్వెన్సీస్. ఇక్కడ ఏంటంటే వెలాసిటీ ఆఫ్ ద ఎలక్ట్రాన్స్ ఎమిటెడ్ ఫ్రమ్ ద cathode ఆర్ మాడ్యులేటెడ్ టు ప్రొడ్యూస్ ఎ డెన్సిటీ మాడ్యులేటెడ్ ఎలక్ట్రాన్ బీమ్. మనకి ఈ వెలాసిటీ ఆఫ్ ద ఎలక్ట్రాన్స్ ఇట్ విల్ ఎమిటెడ్ ఫ్రమ్ ద క్యాథోడ్ నుంచి మనకి వెలాసిటీ ఆఫ్ ద ఎలక్ట్రాన్స్ అనేది ఎమిట్ చేస్తారనమాట. దే ఆర్ మాడ్యులేటెడ్ టు ప్రొడ్యూస్ డెన్సిటీ మాడ్యులేటెడ్ ఎలక్ట్రాన్ బీమ్ అనేది ప్రొడ్యూస్ చేయడానికి యూజ్ చేస్తారు దాన్ని. సో ఇప్పుడు మనం కన్స్ట్రక్షన్ చూద్దాం. సో ఇట్ విల్ హ్యావ్ ఎలక్ట్రాన్ గన్, అలాగే ఇక్కడ వచ్చేసి ఫోకసింగ్ ఎలక్ట్రోడ్స్ అనేవి ఉంటాయి. ఇట్ ఈస్ మ్యాగ్నెటిక్ అండ్ ఇది వచ్చేసి గ్యాప్ ఏ, ఇది వచ్చేసి గ్యాప్ బి. మనకి 2 క్యావిటీస్ ఉంటాయి, 2 క్యావిటీ క్లైస్ట్రాన్ కాబట్టి. సో ఫస్ట్ క్యావిటీ వచ్చేసేసి ఆర్ఎఫ్ ఇన్ వేవ్ అనేది ఇన్పుట్ ఇస్తాము. ఇక్కడ వచ్చేసి ఆర్ఎఫ్ అవుట్పుట్ ఇక్కడ వస్తుంది మనకి. ఇక్కడ వచ్చేసి ఎలక్ట్రాన్ బంచెస్ ఉంటాయి. ఇది వచ్చేసి కోయాక్సియల్ లూప్ అనమాట ఇవి. సో ఇక్కడ వచ్చేసి మనకి ఇన్పుట్ క్యావిటీ ఉంటుంది, ఇక్కడ అవుట్పుట్ క్యావిటీ. ఇన్పుట్ క్యావిటీని బంచర్ అంటాము. ఇది క్యాచర్గా యాక్ట్ చేస్తుంది, ఇది బంచర్గా యాక్ట్ చేస్తుంది. దట్స్ ఇట్. సో హియర్ ఏ హై వెలాసిటీ ఎలక్ట్రాన్ బీమ్ అనేది ఈస్ గ్రౌండెడ్ అండ్ ఫోకస్డ్ అండ్ సెంట్ టు ద, ఇక్కడ హై వెలాసిటీ ఈ ఎలక్ట్రాన్ గన్ అనేది హై వెలాసిటీ ఎలక్ట్రాన్ బీమ్ అనేది ప్రొడ్యూస్ చేసేది. సో ఇట్ ఈస్ గ్రౌండెడ్ అండ్ ఫోకస్డ్ అండ్ సెండ్ డౌన్ టు అన్ గ్లాస్ ట్యూబ్ అనమాట. గ్లాస్ ట్యూబ్ పంపిస్తారు త్రూ అన్ ఇన్పుట్ క్యావిటీకి పంపిస్తారు. ఏ ఫీల్డ్ ఫ్రీ డ్రిఫ్ట్ ప్లేస్ అండ్ అన్ అవుట్పుట్ క్యావిటీ టు ఎన్ కలెక్టర్ ఎలక్ట్రోడ్. సో ఇక్కడ పంపించినాక అగైన్ ఏదైతే వస్తుందో మనకు అవుట్పుట్, అవి కలెక్ట్ చేసుకొని మనకి అవుట్పుట్ క్యావిటీ అనేది యూజ్ చేస్తాము. మనకి ఇన్పుట్ క్యావిటీ అనేది ఫీల్డ్ ఫ్రీ డిఫ్యూవ్ స్పేస్గా యూజ్ చేస్తాం. అవుట్పుట్ క్యావిటీ అనేది కలెక్టర్ ఎలక్ట్రోడ్గా యూజ్ చేస్తాం అనమాట. సో ఆపరేషన్స్, ఇట్ ఆపరేట్స్ బై ద ప్రిన్సిపల్ ఆఫ్ 2 ప్రిన్సిపల్స్ ఉంటాయి మనకి ఇక్కడ, వెలాసిటీ మాడ్యులేషన్ అండ్ కరెంట్ మాడ్యులేషన్. సో ఈ టూ ప్రిన్సిపల్స్ మీద ఆపరేషన్ అనేది జరుగుతుంది 2 క్యావిటీ క్లైస్ట్రాన్. అండ్ అగైన్ ఇట్ కన్సిస్ట్ ఆఫ్ 2 క్యావిటీస్ కన్సిస్ట్ ఉంటుంది. దట్ ఈస్ బంచర్ క్యావిటీ అలాగే క్యాచర్ క్యావిటీ. మా బంచర్ క్యావిటీ వి ఆల్సో కాల్డ్ యాజ్ అన్ ఇన్పుట్ క్యావిటీ. ఇక్కడ ఏం చేస్తారంటే ఇట్ ఈస్ అ క్యావిటీ క్లోజ్ టు ద క్యాథోడ్కి క్లోజ్గా ఉంటుంది ఇది. వైల్ వెలాసిటీ విచ్ వెలాసిటీ మాడ్యులేట్స్ ద ఎలక్ట్రాన్ బీమ్. సో వెలాసిటీ అనేది మాడ్యులేట్ చేసేది అనమాట ఎలక్ట్రాన్ బీమ్ని. సో దిస్ ఈజ్ అ బంచర్ క్యావిటీ. క్యాచర్ క్యావిటీ వచ్చేసి ఏంటంటే ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ అవుట్పుట్ క్యావిటీ అంటాము. ఇట్ క్యాచెస్ ద ఎనర్జీ ఫ్రమ్ ద బంచ్డ్ ఎలక్ట్రాన్. ఇక్కడ ఏదైతే ఫామ్ అయింది బంచ్డ్, దాన్ని అది ప్రొడ్యూస్ చేసే ఎనర్జీని క్యాచ్ చేయడానికి మనం క్యాచర్ క్యావిటీ యూజ్ చేస్తాం. ఇప్పుడు వచ్చేసి మనం వర్కింగ్ చూద్దాం. సో ఎప్పుడైతే ఎలక్ట్రాన్స్ అనేవి ఇంజెక్ట్ చేస్తారో మనకి క్యాథోడ్ నుంచి, ఫస్ట్ ఇట్ విల్ అరైవ్ ఎట్ ద ఫస్ట్ క్యావిటీ విత్ ద యూనిఫామ్ వెలాసిటీతో ఫస్ట్ క్యావిటీకి రీచ్ అవుతాయి అన్నమాట. సో దోస్ ఎలక్ట్రాన్స్ పాసింగ్ ఫ్రమ్ ద ఫస్ట్ గ్యాప్ at 0 with unchanged velocity. 0 దగ్గర అయితే with unchanged velocity it will move. During the positive half cycleకి వెళ్ళేటప్పుడు it undergoes increase in the velocity. అదే నెగిటివ్ హాఫ్ సైకిల్కి వెళ్ళేటప్పుడు it undergoes decrease in the velocity. So as a result, electron bunch together has traveled down the drift space. So మనకి ఈ ఏదైతే ఉన్నాయో వెలాసిటీ డిఫరెన్సెస్, వెలాసిటీ వేరియేషన్స్, ఈ వెలాసిటీ వేరియేషన్స్ ఇన్ ద డ్రిఫ్ట్ స్పేస్, దాన్ని మనము వెలాసిటీ మాడ్యులేషన్ అని అంటాము.
The electron beam contains ఈ ఎలక్ట్రాన్ బీమ్ ఇట్ విల్ కంటైన్స్ అన్ ఏసీ కాంపోనెంట్. సో ఏసీ కాంపోనెంట్ ఏవైతే ఇవి కంటైన్ అవుతుందో సో దట్ మనకి కరెంట్ అనేది మాడ్యులేట్ అవుతుంది. సో కరెంట్ ఈస్ మాడ్యులేటెడ్. సో మనం ఇన్పుట్గా ఏదైతే ఇచ్చామో ఇక్కడ ఆర్ఎఫ్ సిగ్నల్ ఆర్ఎఫ్ పిన్ని, సో అదే మనకి యాంప్లిఫైడ్ అవుతుంది. ఇట్ ఈస్ యూజ్డ్ బై ద ఇన్పుట్ క్యావిటీ బై వోల్టేజ్ ఆఫ్ ద సిగ్నల్ ఫ్రీక్వెన్సీ అక్రాస్ ద ఏ. సో ఎట్ ద పాయింట్ ఆన్ ద ఆర్ఎఫ్ ఇన్పుట్ సైకిల్ మనకి ఆల్టర్నేటింగ్ వోల్టేజ్ అనేది 0 అండ్ గోయింగ్ పాజిటివ్ తర్వాత నెగిటివ్ అనేది ఫామ్ అవుతుంది. సో ఎలక్ట్రాన్ ఫీల్డ్ అక్రాస్ ద గ్యాప్ ఏ వచ్చేసి ఎలక్ట్రిక్ ఫీల్డ్ 0 ఉంటుంది. ఎలక్ట్రాన్ పాసెస్ త్రూ గ్యాప్ ఏ, ఇట్ ఈస్ అన్ఎఫెక్టెడ్ బై ద ఆర్ఎఫ్ సిగ్నల్ వేర్ విఏ ఈక్వల్స్ టు √2 ఎలక్ట్రాన్ వి బై ఎన్. సో దిస్ ఈస్ ద గ్రాఫ్. ఇందాక నేను చెప్పాను కదా మనకి వెలాసిటీ మాడ్యులేషన్, కరెంట్ మాడ్యులేషన్. వెలాసిటీ మాడ్యులేషన్ వచ్చేసి ఇక్కడ వెలాసిటీ వేరియేషన్స్తో వెలాసిటీ మాడ్యులేషన్ అనేది ఫామ్ అవుతుంది. దట్ ఈస్ ఎలక్ట్రాన్ చేంజింగ్. ఫస్ట్ క్యావిటీలో ఇట్ ఈస్ అట్ 0 విత్ అన్చేంజ్డ్ వెలాసిటీ. డ్యూరింగ్ పాజిటివ్ హాఫ్ సైకిల్ ఇంక్రీజ్ వెలాసిటీ, నెగిటివ్ హాఫ్ సైకిల్ డిక్రీజ్ ఇన్ వెలాసిటీ. ఈ వేరియేషన్స్ ఆఫ్ వెలాసిటీస్ వల్ల మనకి వెలాసిటీ మాడ్యులేషన్ అనేది ఫామ్ అవుతుంది. సో ఎలక్ట్రాన్ బీమ్ ఏసీ కాంపోనెంట్ కన్సిస్ట్ అవ్వడం వల్ల కరెంట్ మాడ్యులేషన్ అనేది ఫామ్ అవుతుంది. దిస్ ఈజ్ సమ్ ఆఫ్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ ద ఆర్ఎఫ్ ఇన్పుట్ సైకిల్. సో మనకి ఇలా వేవ్ సైన్సాయిడల్ వేవ్ ఫామ్ అవుతుంది. సో దాన్నే మనం ఇది పాజిటివ్ హాఫ్ సైకిల్, సో ప్లస్తో డినోట్ చేసుకున్నాం. ఇది వచ్చేసి నెగిటివ్ హాఫ్ సైకిల్, సో నెగిటివ్ సింబల్ పెట్టాను. సో ఇక్కడ మనం సి అనే పాయింట్ని కన్సిడర్ చేసుకున్నాం, ఇక్కడ బి అండ్ ఇక్కడ ఏ. సో ఈ పాజిటివ్ హాఫ్ సైకిల్ మీద మనకి లేట్ ఎలక్ట్రాన్ అనేది వెళ్తుంది ఈఎల్, అండ్ అగైన్ ఈఆర్ మిడిల్ వచ్చేసి రిప్లర్ ఎలక్ట్రాన్, అండ్ ఇక్కడ వచ్చేసి ఈఈ. ఆల్రెడీ ప్రీవియస్ వీడియోలో మనం డిస్కస్ చేసుకున్నాం ఏంటి ఈఎల్ అంటే ఏంటి, ఈఆర్ అంటే ఏంటి, ఈఈ అంటే ఏంటి. లేట్ ఎలక్ట్రాన్, రిప్లర్ ఎలక్ట్రాన్, ఎర్లీ ఎలక్ట్రాన్. సో లేట్ ఎలక్ట్రాన్ వచ్చేసి ఏముంటుందంటే వెలాసిటీ అనేది ఇట్ ఈస్ గ్రేటర్ దాన్ ద V0. సో మనకి లేట్ ఎలక్ట్రాన్ ఇట్లా ఫామ్ అవుతుంది. సో ఇక్కడ వచ్చేసి ఈఆర్ దగ్గర వి ఈక్వల్స్ టు V0, ఈ దగ్గర వి లెస్ దాన్ V0. సో ఈ మూడు కలిసి మనకి బంచర్ అనే ఫామ్ అవుతుంది. సో ఈ రెండింటి మధ్య డిస్టెన్స్ వచ్చేసి TL, ఈ రెండింటి మధ్య డిస్టెన్స్ వచ్చేసి TE, ఈ 3 మధ్య డిఫరెన్స్ వచ్చేసేసి TC. సో దిస్ ఈజ్ ద రిఫ్ట్ స్పేస్. ఇది వచ్చేసి పొజిషన్ ఆఫ్ ద గ్యాప్ ఇది వచ్చేసి పొజిషన్ ఆఫ్ ద గ్యాప్ బి. దిస్ ఈజ్ అన్ యాప్లెట్ గేట్ డయాగ్రామ్. సో రిప్లర్ ఎలక్ట్రాన్ అంటే ఏంటి, లేట్ ఎలక్ట్రాన్ అంటే ఏంటి, ఎర్లీ ఎలక్ట్రాన్ అంటే ఏంటో చూద్దాం. సో ద ఎలక్ట్రాన్స్ దట్ ఆర్ ఎమిటెడ్ ఎట్ ద రిఫరెన్స్ ఆర్ 0th ఆఫ్ ద ఆర్ఎఫ్ సైకిల్. సో రిఫరెన్స్ అప్పుడు కానీ 0th ఆల్రెడీ చూపించాను కదా, 0 అంటే బి దగ్గర మనకి రిప్లర్ ఎలక్ట్రాన్ అనేది ఫామ్ అయింది. సో అప్పుడు మనకి ఈ రిప్లర్ ఎలక్ట్రాన్ అనేది ఫామ్ అవుతుంది. ఇట్ విల్ మూవ్స్ విత్ ద రిఫరెన్స్ వెలాసిటీ V0తో మూవ్ అవుతుంది. V ఈక్వల్స్ టు V0 అని చెప్పాము కదా ఇక్కడ ఫామ్లో. సో V0 అనే వెలాసిటీతో మూవ్ అవుతుంది, రిప్లర్ వెలాసిటీతో. మీట్ ఎట్ అండ్ పాయింట్ ఎట్ అ క్యాచర్ క్యావిటీ దగ్గర ఇవన్నీ మీట్ అవుతాయి అనమాట. సో అగైన్ ఎలక్ట్రాన్ విచ్ ఈస్ ఎమిటెడ్ లేట్ ఎలక్ట్రాన్ అంటే లేట్గా ఎమిట్ అయి ఉంటుంది, అండ్ రిఫ్లర్ ఎలక్ట్రాన్ ఆఫ్టర్ ద రిఫ్లర్ ఎలక్ట్రాన్. సో ఈఆర్ తర్వాత ఇది లేట్గా స్టార్ట్ అవుతుంది. ఇట్ విల్ మూవ్స్ విత్ ద ఇంక్రీజ్డ్ వెలాసిటీ అనేది ఎక్కువ ఉంటుంది ఇక్కడ, అండ్ ఇట్ విల్ మీట్ ఎట్ ద క్యాచర్ క్యావిటీ బికాస్ ఇట్ ఈస్ ఎమిటెడ్ ఎట్ ద పాజిటివ్ హాఫ్ సైకిల్ దగ్గర ఉంటుంది కాబట్టి మనకి పాజిటివ్ హాఫ్ సైకిల్ ఏం చెప్పుకున్నాం, వెలాసిటీ అనేది ఇంక్రీజ్డ్ ఉంటుంది, ఎర్లీ ఎలక్ట్రాన్ వెలాసిటీ అనేది డిక్రీజ్లో ఉంటుంది. సో ఇట్ ఈజ్ ఇది అన్నిటికంటే ఎర్లీగా స్టార్ట్ అవుతుంది విత్ అ రెడ్యూస్డ్ వెలాసిటీ ఉంటుంది బికాస్ నెగిటివ్ హాఫ్ సైకిల్ కాబట్టి. ఇట్ విల్ ఆల్సో మీట్ ఎట్ ద క్యాచర్ క్యావిటీ. ఆల్ దీస్ ఎలక్ట్రాన్స్ మీట్ ఎట్ ద సింగిల్ పాయింట్ కాల్ ద ఎలక్ట్రాన్ బంచ్ అని అంటాము. ఇవన్నీ ఎలక్ట్రాన్స్ మీట్ అయ్యే పాయింట్ని మనము ఎలక్ట్రాన్ బంచ్ అని అంటాము. సో ఇప్పుడు రిప్లర్ ఎలక్ట్రాన్ బేస్ చేసుకుంటే రిప్లర్ ఎలక్ట్రాన్ కంటే ఇక్కడ వెలాసిటీ అనేది ఎక్కువ ఉంటుంది. సో V ఈస్ గ్రేటర్. సో ఇక్కడ తక్కువ ఉంటుంది. సో V ఈస్ లెస్ దాన్ V0. ఇది V0కి ఈక్వల్గా ఉంటుంది. సో దట్ ఈస్ ద మెయిన్ పాయింట్ హియర్. సో దిస్ ఈస్ ద యాప్లెట్ గేట్ డయాగ్రామ్. లెట్స్ సీ ద క్యారెక్టరిస్టిక్స్ అండ్ అప్లికేషన్స్. ఎఫిషియన్సీ వచ్చేసి 40% ఉంటుంది. పవర్ అవుట్పుట్ వచ్చేసి యావరేజ్ పవర్ 500 kW ఉంటే పల్సేటెడ్ పవర్ వచ్చేసి 30 MW ఎట్ 10 GHz ఉంటుంది. పవర్ గెయిన్ వచ్చేసి 30 dB. అప్లికేషన్స్ వచ్చేసి యాజ్ పవర్ అవుట్పుట్ ట్యూబ్స్గా UHV టీవీ ట్రాన్స్మిటర్స్లో, అలాగే ట్రోపోస్కోపిక్ స్కాటర్
ట్రాన్స్మిటర్లో శాటిలైట్ కమ్యూనికేషన్ గ్రౌండ్ స్టేషన్స్లో యూజ్ చేస్తారనమాట. అలాగే ఇట్ విల్ యూజ్డ్ ఇన్ ద రేడియో ట్రాన్స్మిటర్స్, పవర్ ఆసిలేటర్స్లో కూడా యూజ్ చేస్తారు. దిస్ ఇస్ వాట్ అబౌట్ దిస్ వీడియో. లైక్ ద వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ద ఛానల్. థ్యాంక్ యూ.